นาคเฮามีสี่แล้ว พากันท่องให้มัน ท่องมันได้นั่นแหละ ท่องได้แล้วก็ให้มันพร้อมเพรียงกัน จนกว่าว่าพระพี่เลี้ยงเพิ่นว่า พร้อมแล้ว 80-90 เปอร์เซ็นต์แล้วก็เป็นอันว่าได้นะ พากันฝึกฝนตนเอง ท่องเอา แล้วละบักจ้อยๆ ดำๆ มันมาอยู่บ่ มึงอย่าเพิ่งดีดเด้ มันขึ้นมาบ่ มาใหม่เด้ ผู้อยู่ทางหลัง อย่าเพิ่งดีด ส่วนพวกใดคิดว่าจะบวช ก็พากันเคลียร์ปัญหาต่างๆ แล้ว แล้วก็มหาสตรี ตอนนี้มันมีอยู่สี่แล้วนะ เป็นสี่ละ ทุกคนหลวงพ่อให้โอกาสเบิด ให้โอกาสเบิดทุกคน เพราะว่าพวกเจ้าสิเคยผิดพลาด ฆ่าคนมาเท่าใดก็ซ่าง รับทั้งนั้น แต่ว่าทุกคนบ่แม่นว่ามันอยากเป็นคนดีเบิดนั่นแหละ แต่ว่าของบางอย่างก็เกิดขึ้นโดยกรรม เหมือนองคุลิมาล เหมือนโจรฆาต โจรเข้าแดงพวกนี้ เฮ็ดหยังมาก็ซ่าง ละถิ่มให้เบิด แล้วมาเริ่มต้นใหม่ ให้โอกาสเบิดทุกคน คนเฮาเกิดมาบ่ผิดพลาดบ่มีดอก จั่งว่าให้โอกาสทุกคนมาสร้างตั้งต้นใหม่ ตั้งต้น เริ่มต้นในการบำเพ็ญความดีนั่นแหละ ในการสั่งสมความดี แต่เก่าก่อนบางคนอาจติดยามา เคยฉกชิงวิ่งราว เคยปล้น เคยจี้ เคยฆ่าคนตายก็ซ่าง มันผ่านพ้นทางกฎหมายโลกไปแล้วก็ให้โอกาสนะ บวชให้ฟรีทุกคนนั่นแหละนะ ตอนนี้ก็มีนาคมาสี่แล้วนั่นแหละ ตั้งใจใหม่ตั๊ว เมื่อเฮาทบทวนชีวิตเจ้าของเบิ่งแล้ว ตั้งแต่เกิดมาจนเฒ่าเดี๋ยวนี้ ระหว่างดีกับเลวอันใดมันมากกว่ากัน เคยสร้างประโยชน์ให้แก่หมู่บ้านนั้นๆ พ่อแม่ เคยทำประโยชน์ให้พ่อแม่ไว้บ่ เคยทำหยังญาติพี่น้องบ่ ตลอดทั้งหมู่บ้านเจ้าของ คนเฒ่าคนแก่ คนแก่ก็ล้วนแล้วแต่มีคุณกับทุกๆ คนนั่นแหละ เขาอาจจะเคยเฮ็ดถนนหนทาง ขุดน้ำบ่ ขุดสระ ขุดสร้าง สร้างถนน หรือบางทีเด็กน้อย เฮาบ่ฮู้เมื่อโตดอก เฮาอาจสิจำบ่ได้ ไปเล่นทางนั้นทางนี้ ย่างไปหาเล่นนำบ้าน หมาไล่กัด พวกนั้นตอนนั้นก็อาจสิหนุ่มอยู่ ไล่หมาให้เฮา หรืออุ้มเฮาขึ้นจากหมา หรือจากอันตรายต่างๆ จั่งซี้ ก็ผู้เฒ่าทั้งหลายแล้วก็เป็นผู้มีคุณนั่นแหละ บัดนี้คนที่พวกเฮาเดินใหญ่ขึ้นมาแล้ว 20 30 ไปแล้ว 40 ไปแล้ว เคยสร้างประโยชน์อิหยังคืนทดแทนคนบ่หั้นนะ คนทั้งหลายที่มีอุปการะกับเฮาเอง แม้แต่เพียงครั้งเดียวก็ให้จดจำเด้ คำว่าสำนึกบุญคุณ และจดจำเอาไว้ ไว้ตอบบุญแทนคุณ คนเฮาเกิดมาบ่เคยเป็นญาติกันบ่มี บ่ชาติใดก็ชาติหนึ่ง บางทีอาจจะไปเกิดเป็นลูกป้านำกัน เป็นหมื่นๆ ก็มี อาจจะบ่แม่นชาติเดียวในลูกป้า แล้วเป็นแสนๆ ก็มีในลูกป้า ปลาช่อน ปลาชะโด ปลาขาว ทุกๆ ปลา แม่นบ่ล่ะ อาจจะเคยไปเกิดเป็นลูกงูนำกันก็ได้ ลูกปวกนำกันก็ได้ สารพัด นั่นแหละจึงบอกว่า บ่แม่นแต่ว่าสิเป็นลูกคนเด้ เข้าใจบ่ล่ะ ที่พระพุทธเจ้าเพิ่นแสดงไว้บ่ผิดเด้ สัตว์ทั้งหลายที่เวียนว่ายตายเกิดมาแล้วเนี่ย ที่จะไม่เคยเป็นญาติสายโลหิตกันไม่มี แม่นฝรั่งอังกฤษนิโกอยู่เดี๋ยวนี้ก็ซ่างเด้ พุ้น ขั้วโลกเหนือขั้วโลกใต้ ก็เป็นทั้งเบิด แม่นเหลือบลิ้นไห้ที่เฮาบ่คาดคิดถึงก็เป็นอีก เป็ดไก่ที่เฮากินอยู่มื้อนั้น ปลาเฮากินอยู่มื้อนั้นก็แม่นเบิดเด้ นั่นแหละ ว่าสำนึกตัวเอง ปลุกตัวเอง ปลุกสติ ให้ตื่น ให้รู้ ให้เปรียบเทียบ ตั้งแต่เกิดมากูบ่เคยสร้างประโยชน์อีหยัง แต่ว่าเมื่อตั้งใจใหม่แล้วว่า สิ่งที่มีประโยชน์อันสูงสุด แล้วก็เป็นโดยกุศลธรรมพร้อม ก็คือการบวชสืบทอดพุทธศาสนา สืบทอดคำสอนพุทธเจ้า อย่างน้อยๆ ก็เป็นอัตลักษณะแห่งบุคคล เป็นบุคลากรทางพุทธศาสนา สืบเอาไว้นี่แหละ เรียกว่าศาสนบุคคล ก็ทุกสิ่งทุกอย่างก็เริ่มจากบุคคลนั่นแหละ คือพระพุทธเจ้าออกมาบวชนะ เป็นของแปลกออกมาเรื่อย เห็นบ่ล่ะ ศาสนบุคคลก็จั่งเป็นศาสนคำสอนตัวนั้น ศาสนคำสอนดีแล้ว ฝึกตนดีแล้ว ก็จั่งเป็นศาสนสถาน จั่งมาสร้างเป็นวัดวาอารามขึ้นมา ศาสนบุคคลแรกสำนึกโดยบุญกับบาป เจ้าของเฮ็ดอิหยังไว้มากกว่ากัน เคยทดแทนบุญคุณพ่อแม่ปู่ย่าตายายบ่ ทดแทนบุญคุณคนในบ้านนั่นหรือยัง หรือคนทั้งโลก หรือหลายๆ อย่างนั่นแหละ ในโลก ในประเทศพร้อม แม่นบ่ซั่น รวมกันเบิดเลย นั่นแหละ มาคิดเบิ่งแล้ว โอ้ กูนี่บ่ทันได้มีความดีอิหยังเลย สิ่งที่ว่าดีที่สุดก็คือธรรมทาน มาตัดสินใจตัวเองออกมาเริ่มต้นใหม่ โดยการสืบพุทธศาสนาโดยการบวช ถ้าบ่มีนักบวชนี่บ่ฮู้จักดอก อยู่ซื่อๆ สิเว้าเรื่องธรรมะขึ้นมาเลยนี่เป็นไปบ่ได้ ต้องมีนักบวชเป็นตัวเทียบ แม่นบ่ล่ะ เพราะว่าไผก็ซ่างที่ไปสอนธรรมะ แสดงธรรมะ ที่บ่เว้ากระทบกระเทียบพระสงฆ์นี่บ่มี แม่นบ่ล่ะ ย่อมต้องมีตัวเทียบ ต้องมีตัวอย่างนำ แม่นบ่ล่ะ นั่นแหละ อยู่ซื่อๆ สิมาเว้าขึ้นมา เอาแต่รู้เรื่องซะล่ะ แม่นบ่ บางศาสนาที่สูญหายไปแล้วนี่ หนึ่ง พวกเฮาบ่ฮู้จักซ้ำ สูญหายไปแล้วสองสามศาสนา บ่มีผู้รู้ ก็เลยบ่มีเอามากล่าวถึง แต่ที่มันยังมีผู้สืบทอดอยู่ เขาก็เว้าไปตามผู้สืบทอดเนาะ ซิกจั่งซี้ก็ยังมีอยู่ แม่นบ่ล่ะ ฮินดูก็มีอยู่ พราหมณ์ก็มีผู้สืบทอดก็มีอยู่ พุทธ คริสต์ อิสลามนี่ก็มีผู้สืบทอดกัน โดยเอาศาสนบุคคลตัวยกซะก่อน แม่นบ่ล่ะ นั่นแหละ นั่นจั่งว่าการบวชนั่นแหละ เป็นของที่เฮ็ดได้ยากอย่างหนึ่ง บ่แม่นได้ว่าพระพุทธเจ้าบ่ยอง ยองคือเก่า แต่พวกเธอทั้งหลายมีศรัทธาปสาทะเกิดในจิตแล้ว ก็ต้องโกนหัวและหนวดเข้ามาบวชในพุทธศาสนาเถิดนะ เมื่อบวชแล้ว เพิ่นก็ยกไปอีกลำดับหนึ่ง ธรรมและวินัยนั้นแลจะเป็นศาสดาแทนเราตถาคต เฮาก็ฝึกหัดปฏิบัติตามธรรม ไปตามพระวินัย มันก็ฮู้มรรคผลนิพพานขึ้นมาแล้ว ก็จั่งเอาความบริสุทธิ์ หรือบ่บริสุทธิ์ ก็สืบทอดไว้นั่นแหละ มาสอนแสดงต่อ แม่นบ่ซั่น บ่แม่นดอกว่าตั้งแต่ต้องบรรลุซะก่อนจั่งสอนได้ แม่นบ่ล่ะ โปธิตะภิกขุใบลานเปล่า เพิ่นเปรียบเทียบ สอนผู้อื่นได้เป็นอรหันต์ตั้งเยอะ ตัวเองบ่เป็น ตั้งจนสุมาณะสามเณรตั๊ว เป็นอาจารย์ทางกรรมฐานให้ เห็นบ่ล่ะ จั่งซั้นแล้ว หรือพระอานนท์ ในตำราว่าเพิ่นเป็นผู้บรรลุโสดาบัน เพิ่นเป็นโสดามรรคซื่อๆ บ่ทันได้บันดอก เพิ่นเอารวบเดียวเลย จักบ่ล่ะ เพิ่นมีรัตนตรัยเป็นอย่างเดียว แล้วก็เป็นผู้ทรงโดยพระสูตรจั่งซี้ เพิ่นสอนผู้อื่นได้เป็นอรหันต์ตั้งเยอะตั้งแยะ จนพุทธเจ้าปรินิพพานไปแล้ว เพิ่นจั่งมาบรรลุเอาทีเดียวนั่น จั่งซั้นล่ะ จนถึงรัตนตรัยหรือโสดามรรคซื่อ นั่นแหละ อย่าไปสนภาษาคน เฮาเว้าได้เลย พวกคนที่บ่ทันได้บวชนะ ให้มันรู้จักฐานะและอฐานะเด้อเว้ย ฐานะที่ควรพูด ฐานะที่ควรตำหนิ ฐานะที่ควรปรับ คือคนธรรมดาบ่ได้บวช เพิ่นว่าเพิ่นเคยบวช เอ้า บวชมึงสึกหาหยัง มึงสิมาปรับอาบัติอีหยัง แม่นบ่ล่ะ นั่นแหละ อาบัติอย่างนั้น อาบัติอย่างนี้ นั่นเป็นผู้ไม่รู้ฐานะ ฐานะเจ้าของอยู่ในขั้นใดนั่น แม่นบ่ซั่น โลกวัชชะ สิ่งใดสิโลกควรติเตือนจั่งซี้ มันก็บ่ทันได้ศึกษาซ้ำ แต่ผัวกับเมียอยู่กันแท้ๆ มันก็ยังติเตือนกันเนาะ มันต้องรู้จักฐานะนำมันนะ นั่นแหละ จั่งว่า เป็นของที่ควรน้อมเข้ามาสู่ตนเด้ ธรรมะนี่ น้อมเข้ามาสั่งสอนเจ้าของ น้อมเข้ามาเพื่อเห็นรู้แจ้งในตนเองเด้ บ่ไปรู้แจ้งผู้อื่นเด้เนาะ จั่งว่าผู้ใดมีศรัทธา หรือเห็นทุกข์แล้ว แต่ว่าบ่รู้จักทางออกจากทุกข์ ก็ฟังแล้ว ก็ลองมาฝึกหัดศึกษาตัวเอง หรือบ่ทันได้รู้จักทุกข์ ก็อาจสิรู้จักอยู่ดอกว่าตัวเองเป็นคนเลวหรือเป็นคนดี ทุกคนมันฮู้ มีสำนึกอยู่เด้ ว่าดีหรือเลว มีทุกคนนั่นแหละ เพียงแต่ว่ามานะทิฏฐิ ความเย่อหยิ่ง ความถือตนถือโตว่าเจ้าของเรียนสูง เรียนอย่างนั้นสิ มันบ่ยอมรับซื่อๆ มันยอมรับในตัวเอง แต่ว่าความเย่อหยิ่งมันยังมีเนาะ นะ จั่งว่าทุกคนที่ต้องการสร้างประโยชน์อันสูงสุดคือการบวชสืบทอดพุทธศาสนา เมื่อศึกษาธรรมะดีแล้วก็ทานนะ อันเป็นยอดทานก็คือธรรมทานนั่นแหละ แม่นบ่ล่ะ แต่จั่งซั่นล่ะ อย่างน้อยๆ มันก็บ่ไปฆ่าไผดอกเว้ย มันมาบวชแล้วก็เลย ก็บ่ไปหาลักปล้นจี้ทั้งนั้นทั้งนี้ กินเหล้าเมายาแอะแอ่นทั้งใดดอก แต่อยู่นำเฮาเด้ แต่อยู่หม่องอื่นก็ซ่างอันนั้น จั่งซั่น แต่มีมาเฮาก็ไล่หนีโลด ทะเลาะเบาะแว้งชกต่อยกัน เฮาก็ไล่หนีโลดนะ บ่เอาแบบนั้น สำหรับผู้อันคิดได้ ปลุกสติตัวเองให้ตื่นจากความหลับใหล ให้เห็นตามความจริงระหว่างชีวิตเจ้าของเองอะนะ ดีกับเลวเคยสร้างประโยชน์อีหยังบ่ เอิ้นว่าดี สร้างประโยชน์อีหยังให้พ่อแม่บ่ สร้างประโยชน์อีหยังปู่ย่าตายายญาติสายโลหิตตลอดคนในหมู่บ้าน ตลอดทั้งประเทศพุ้นล่ะ มีบ่ เนี่ย แต่คิดได้แล้วก็หันกลับเข้ามา ตั้งต้นใหม่ได้ มาสะสมเอาใหม่ ทุกอย่างมันมีปฐมเหตุเบิดนั่นแหละ เห็นบ่ล่ะ มีปฐมเหตุ ตะกี้เฮาเลวมาตลอดเว้ย บัดนี้ก็เริ่มสร้างปฐมเหตุ อันเป็นกุศลธรรมะ สร้างกุศลเอาตัว นั่นแหละ ทุกสิ่งทุกอย่างมันเกิดจากเหตุอยู่แล้ว ต้นไม้ เพราะว่า คือพระพุทธเจ้าเฮา เพิ่นก็มีปฐมเหตุในการปรารถนาโพธิญาณเป็นพระพุทธเจ้าจั่งซี้ ตะกี้เพิ่นเป็นผู้หญิงเด้ จักบ่ล่ะ พระปุราณทีปังกโร เป็นอ้ายเพิ่นซ้ำตัว เพิ่นเป็นผู้หญิง ถ้าเพิ่นสิน้อม เพิ่นสิฟังธรรม ปฏิบัติธรรม เพิ่นสิบรรลุแล้วก็บรรลุได้เด้นั่น ไล่คืนแต่ 40 อสงไขยพุ้น ของพระพุทธโคดมเฮานี่ นั่นแหละ ไล่คืนไป มันก็มีปฐมเหตุ นั่นแหละคือองค์ปฐม ปฐมของพระพุทธโคดม ผู้ใดมีปฐมเหตุ เขาเจ้าก็เอิ้นปฐมของเขาเจ้าเอง แต่ว่าสิไปหาปฐมองค์พุทธเจ้าองค์แรกบ่ถึง บ่มีทาง นอกนั้นเป็นกุศโลบายซื่อดอก ที่เขาเจ้าสอน องค์ปฐมนั่นนี่ พระพุทธสิกขีเป็นองค์ปฐมของหลวงพ่อฤาษีลิงดำ จักบ่ล่ะ ปฐมที่ตั้งปรารถนาโพธิญาณ สิกขี เวสสภู กกุสันโธ โกณมัสสะ กัสสปะ และโคตมะ เนี่ย หกองค์เด้ล่ะ พวกเฮาไปเข้าใจว่าองค์ปฐมแรกต้องเก่งกว่าหมู่ บำเพ็ญ 80 อสงไขย 160 อสงไขย พุทธเจ้ากับโคดมก็บ่เว้าจักเทื่อเนาะ ก็เลยว่า พากันถอนความยึดมั่นถือมั่น ถอนความเชื่อสิ่งทั้งหลายเหล่านั้นออกเสีย ปล่อยวางสิ่งทั้งหลายทั้งปวงไม่ควรยึด ยึดแล้วก็มาเถียงกัน แม่นบ่ล่ะ บางคนมาอ้างเฮาว่า ฉันทำงานกับองค์ปฐมเหนื่อยมาก ซั่น เมื่อยมึงก็จะเฮ็ดตัวอีห่ามึงเนาะ เอามาอ้างเฮ็ดหยัง ภาษาซ้ำซั่น บ่มีผู้ใดไปยังถึงพุทธเจ้าเพิ่นตรวจสอบโดยพยานอตีตสังสะ ไล่ลงไปแล้ว โอ้ ไกลเกินไป จนว่าเพิ่นคืนมา สังสารวัฏนี่ยาวนานเหลือเกิน แน่ ตอนนั้นเด้ล่ะ แม่นสัพพัญญูยังเว้านานเนาะ นั่นแหละ พากันถอนความเห็นความเชื่อเหล่านี้ อย่าไปยึด อย่าไปติดมัน เอาตัวธรรม เอาความจริง เอาความจริงเด้อ เอาความจริงที่เฮ็ดจั่งใดเฮาสิออกจากความเชื่อหรือความยึดมั่นถือมั่นได้ นี่เฮ็ดเอาตัวนี้เด้ ทั้งเบิดเพิ่น สัพเพธัมมานารังอภินิเวสายะ ทั้งนั้นน่ะ ทั้งเบิดคือสุญญโตโลเก ทั้งเบิดคืออนัตตา ทั้งเบิดคือสุญญตาวิโมกข์ เนี่ย มันจั่งสิพ้น อย่ามาคายึดอีหยังอยู่นี่เนาะ นั่นแหละ แต่ว่ามาแต่องค์ปฐม นี่มันเกิดเฮ็ดหยังเนาะ ปานนั้นแล้ว บ่มีผู้ใดถึง บ่มีองค์ใดเว้า แต่เพิ่นเว้าเป็นกุศโลบาย เพราะว่าคนนั้นคือพระนั่นแหละ อันสมมุติว่าพระเครื่องนี่รุ่นแรกดีวะเนาะ รุ่นแรกบ่มีไผนิยมปานใดดอก เขาเจ้าดังจนตายไปแล้ว จั่งพากันแล่นหาราคามันเนาะ คือหลวงปู่คูณรุ่นแรกนี่เพิ่นหว่านลงสระพุ้น บ่มีผู้ใดไปเอาหลายก็เลยเนาะ รุ่นองค์ละ 20 บาท อู้ มีผู้ใดซื้อ ฟาดลงน้ำพุ้น รุ่นแรกจั่งซั่นจั่งซี้ว่าดี โอ้ย พากันยึดติดอีหยัง รุ่นใดก็ตายเบิดละตั๊วเนาะ เท่านั้นเด้เฮา นั่นแหละ อันนี้อาจสิเว้าซ้ำๆ ย้ำๆ ให้ฟังอีกทีหนึ่งซื่อดอก อย่าพากันไปยึดมั่นถือมั่นองค์นั้น องค์ปฐม พระพุทธเจ้าองค์ปฐมเก่งกว่าหมู่จั่งซั่นจั่งซี้ บ่มีผู้ใดระลึกถึง สังสารวัฏนี่หาต้นบ่ได้ หาปลายบ่มี เหมือนกันกับตัณหา หาต้นบ่ได้ หาปลายบ่มี สิ่งที่เสียไปมากที่สุดที่เฮาบ่เข้าใจเลยคือเวลา นั่นก็ฟังเบิ่งในไปหยัง เวลาเด้เฮาเสียไปมาก บ่แม่นคิดสั้นๆ เอาชาตินี้เด้ เวลานี่ เข้าใจบ่นี่ เสียเวลาบ่แม่นแค่นี้เด้ พู้นไล่ไปตั้งแต่เกิดมาเท่าใด ล้าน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  โกฏิล้านอสงไขยพุ้น นั่นละเอิ้นเวลา นั่นแล้ว จั่งซั่นแล้ว คิดพ้อบ่แนวจั่งซั่น นั่นแหละ เสียเวลา คำว่าเสียเวลาแบบนั้นเด้ เหมือนกับเฮาเอิ้นว่า ที่ใดขังน้ำได้มากที่สุด บุญแล้ว ทะเลพุ้นแล้วเนาะ ทะเลนั่นทะเลนี่ไปพุ้นแล้ว แม่นบ่ซั่น พุทธเจ้าบ่ว่าจั่งซั่นเด้ ไม่มีที่ใดขังน้ำได้มากเท่ากับท้องฟ้า แน่ โอ้ย บ่ธรรมดาเด้ ถ้าฝนบ่ตกลงมา ขี้ดินสิเอาไสมาขังน้ำเดี๋ยวนี้เนาะ จั่งซั่นแหละ อันนี้พูดถึงว่าผู้ใดเมื่อระลึกตัวเอง ตรวจสอบตัวเองแล้ว หาอยู่หากินมามากแล้ว สมควรสิรวยก็มันก็รวยคักกันละปานนี้ แม่นบ่ล่ะ หรืออกหักผิดหวังจากสิ่งต่างๆ ที่หวังเอาไว้ จั่งซี้ก็ระลึกเบิ่ง เห็นความบ่จีรังยั่งยืนของชีวิต ชีวิตครอบครัว บางคนก็เลิกกันไปก่อน บางคนก็ตายเป็นกันไปก่อน เอาเปลี่ยนผัวเปลี่ยนเมียอยู่นี่แหละ เห็นบ่ล่ะ ให้เบิ่งเอา หลายๆ อย่าง โลกนี้เป็นของบ่จีรังยั่งยืน บ่มีสิ่งใดเที่ยงแท้แน่นอนจักอันจักอย่างเนาะ นะ เบิ่งแล้วก็ คนเฮานี่มันแค่เกิดมาก็เพียงหากินซ้ำตายหนึ่งเนาะ ก็ว่าไป คิดไปนั่นแหละ เฮ็ดจั่งใดเฮาสิบ่ตายอีกเนาะ นะ ก็ฟังธรรมเอาตั๊ว เพิ่นก็สอนอยู่แหม แต่ละหม่องแต่ละหม่องแหม สอนอยู่ อันใดที่สอนอริยสัจสี่ ทุกข์สมุทัยนิโรธมรรคปฏิจจสมุปบาท หรือปัจจัยการเหตุปัจจัยทั้งหลายสัตว์เวียนว่ายตายเกิด และเหตุปัจจัยบ่ให้เกิด ก็ไปฟังหม่องจั่งซั่น ไปปฏิบัติตามหม่องจั่งซั่น หม่องใดที่สอนว่าอธิษฐานเอาเด้อ รุ่นแรก รุ่นสอง รุ่นรวยบ่เลิก อย่าไปฟัง อย่าไปหาประพฤติ มันก็รวยแต่ผู้มันขายนั่นแหละเนาะ ผู้เซาไปนั่นน่ะ เต็มเฮือนอยู่ ก็คิดเบิ่งได้บ่หยัง บางคนบ่ว่าสิเป็นพระเครื่อง บ่ว่าสิเป็นครุฑ บ่ว่าสิเป็นอิหยังต่างๆ มะพร้าวตาเดียว หมู่นี่แหละ บ่ว่าสิเป็นงูกินหางเนาะ สารพัด ของดี ของขลัง ของค้ำ ของคูณ ของร่ำ ของรวย เต็มห้องเต็มหับอยู่ แม่นบ่ซั่น ถ้าพอสิรวยก็รวยแล้วตั๊ว มันก็มีเหตุขึ้นมาตั๊ว อิหยังอิหยังก็ดี นั่นแหละ เบิ่งเอา อธิษฐานเอาเด้อ จั่งซั่นจั่งซี้ ดูเห็นแต่ไปหาเฮ็ดงานรับจ้างอยู่พอส่ำนั้น ไผก็เลยเนาะ นั่นแหละจั่งว่า สำหรับคนที่คิดได้ คิดเปรียบ คิดเทียบ ระหว่างดีกับเลวของเจ้าของเอง ก็สร้างประโยชน์ให้แก่โลกมากน้อยเพียงใด บ่ทันได้มีประโยชน์หยังเด้ กูนี่กูทำผิดพลาดมามาก พ่อแม่ก็เบื่อหน่าย ญาติพี่น้องก็เบื่อหน่าย คนในบ้านก็เบื่อหน่าย ในเมื่อสติสัมปชัญญะยังดีอยู่ พิจารณาดีแล้ว เอ้า ต้องไปเฮ็ดแบบนี้ ก็นะ บวชก็น่ากับบวช แม่นบ่ซั่น จึงบอกว่าหลวงพ่อนี่ให้โอกาสกับเบิดทุกคน เจ้าสิผิดพลาดมาเพียงใดก็ซ่าง ถ้าตามกฎหมายโลกก็ว่า พ้นคดีแล้วก็มา เห็นบ่ ถ้าว่าโดยเรื่องของธรรม เว้าตามโบราณ พ้นบ่พ้นก็ซ่างบ่ได้เบิด แม่นบ่ล่ะ แต่คนตะกี้เป็นคนซื่อสัตย์เด้ล่ะ เป็นคนมีความสัตย์ เป็นคนมีความจริง บ่โกหกตัวเอง บ่โกหกผู้อื่นพร้อม พวกนั้น โจรขาวแดงแล้วก็ซื่อสัตย์ โจรองคุลิมาลแล้วก็ซื่อสัตย์ แล้วก็โจร 500 หลายกลุ่มเด้ โจร 500 นี่ ที่จริงมันก็บ่พอ 500 ดอก ความเลวมันหลายเลย เอิ้นโจร 500 30 40 ตั้งก๊กตั้งแก๊งไป 20 10 กว่า 20 นี่ก็แม่น จั่งว่าโจร 500 หั่น เขาเจ้าเปรียบเปยซื่อๆ พวกโจร 500 เอ้ย นั่นมันเลว มันบ่มีแนวบรรยาย ก็เลยว่าโจร 500 นั่นแหละ โจรที่ไปฆ่าพระสังกิจจะสามเณรนั่น ก็ 500 คือกัน ไปปล้นเขามาส่ำตัว สามเณรได้บอกว่าลี้อยู่ทางหลังไปซั่น เขาตามมาทัน แล้วก็ยับจากฮอยตีนเก่ามาอยู่ ตั้งแต่อาตมามายืนอยู่ตรงนี้ ไม่เห็นใครผ่านมาตรงนี้เลย ว่าซั่น แหม พวกนั้นก็ลึกซึ้งในพระธรรม ในว่าเพิ่นปกป้องให้ เกิดความศรัทธาก็มาบวช บรรลุอรหันต์เบิด โอ้ย หลายรุ่นคือหยังนี่ โจรที่ไปปล้นอยู่อันของหมู่พวกของนางกาลี โสณกุฏิกะหมู่นี้ ขนาดไปปล้นขนของลงมาจากเฮือนเขาแล้ว เบิ่งเจ้าของบ้านอย่าปาก เว้าคนใช้ คนใช้เฮาเด้ โจรกำลังหนีออก คนสำนึก หญิง ในหญิง แน่ อด แต่ว่าสิขออย่างหนึ่งได้บ่ ขอให้เป็นเจ้าภาพบวช เข้าใจบ่ล่ะ ให้ได้บ่ โอ้ย หังดีใจนะ จั่งซั้นแหละ คนเฮาแต่มันสำนึกได้ ถ้าสำนึกบ่ได้ก็ไปเป็นหมูเป็นหมา เป็นกาเป็นไก่ เป็นปวกซะก่อน ส่วนมากก็นรกละว่าก่อนเนาะ เป็นยากอยู่เด้พวกปวก ต้องสารเลวระยำสุดๆ อยู่เด้เนาะ ต้องโกงกินชาติบ้านเมือง พวกปวก พวกนี้มันสิกินดินบ่ซั่น ก็อยู่ในความมืดบอด เพราะว่าบ่เปิดหูเปิดตาเบิ่งความทุกข์ยากลำบากของคนเด้ซั่น สมัยแต่กี้ว่าปุโรหิตมั่ง แม่นบ่ซั่น เสนาอำมาตย์มั่ง และหมู่พวกนั่นแหละ ปุโรหิต เสนาอำมาตย์ จั่งซี้ เป็นก๊กเป็นเหล่าไป โกงชาติบ้านเมืองนั่นนี่ รังแกข่มเหงคนดี ตกนรกหมกไหม้อยู่เป็นอสงไขยอสงไขยเด้ จั่งค่อยนี่ คือมันไต่ลำดับยากเติบอยู่เด้ เนาะ ต้องเลวสุดๆ ไปตกนรกแล้วเท่าใดอสงไขย มาเป็นเปรตอีก มาเป็นเดรัจฉานอีก เป็นปวกบัดนี้ โอ้ สามขั้น จั่งซั้นแหละ แต่ว่าทุกอย่างก็แก้ไขได้โดยธรรมะเด้ นี่เดี๋ยวเห็นบ่ล่ะ ธรรมะนี่สามารถเป็นทางออกให้ทุกคนได้เลยเด้ แต่เลวมาเพียงใดก็ช่าง แต่ว่าเมื่อเข้าสู่ธรรมและวินัยแล้วนี่ สามารถเอาตัวเองพ้นออกจากทุกข์ได้ เนี่ย ขนาดโจรมหาโจรฆ่าคนมาแท้ๆ เนาะ ก็ยังสามารถ เห็นบ่ อิหยังสิหลายส่ำฆ่าคนเดี๋ยวนี้ ฆ่าคนบักหลายๆ นั่น บัดนี้ถ้าเว้าเรื่องกามบัดนี้ พวกผู้หญิงที่เป็นโสเภณีคือบรรลุอรหันต์หลายอยู่ แม่นบ่ล่ะ แต่ว่าผัวเมียหลาย อิหยัง พระเจ้าพ่อใหญ่สุทโธทนะ ก็หลายปานใดซั่น ทั้งฆ่าคนตั๊วเนาะ กว่าสิตั้งบ้านตั้งเมืองเป็นกรุงกบิลพัสดุ์ได้ กว่าสิได้นามว่าเป็นผู้เย่อหยิ่ง เข้าใจบ่ล่ะ คำว่าสักยะแปลว่าเย่อหยิ่งได้ รู้จัก เย่อหยิ่งถือเนื้อตัว อวดว่าตัวเองใหญ่ คือไม่ลงให้ใครเด้นะ สักยะนั่น จักบ่ล่ะ นั่นแหละ สักยราช สักยะก็ถือตนถือโต อย่างใหญ่ ราชนี่ อยากว่าเลย นั่นแหละ เย่อหยิ่ง ฆ่าคนมาเท่าไหร่ ตั้งเมืองขึ้นมาแล้ว นั่น จั่งซั้นเด้อ เมียเพิ่นก็มีบักหลายตั๊ว บัดสุดท้ายคือว่าไปอรหันต์อยู่เนาะ แน่ นี่คือธรรมะ ทุกคนสามารถหาทางออกให้แก่ตัวเองได้ พระอินทร์เดี๋ยวนี้ก็เมียสามหมดเด้ล่ะ คือเป็นพระอินทร์อยู่ คือบ่ตกนรกเนาะ บ่รอดอีกแล้วกู บ่รอดอีกแล้วกู ซั่น จั่งซั้นแล้ว นั่นแหละจั่งว่าธรรมะนี่เป็นทางออกให้กับทุกคน เพราะธรรมชาติตามความเป็นจริง ฉะนั้นคนสิได้ความจริงหรือออกจากตัณหาอุปาทานได้ ต้องยอมรับความจริงของตนเอง ต้องยอมรับว่าตัวเองถือเนื้อถือตัว ต้องยอมรับว่าตัวเองนี่เย่อหยิ่งจองหอง ต้องยอมรับตัวเองว่ามีตัณหาและอุปาทาน แล้วยอมรับในตัวเองว่ากูอยากแก้ตัณหาอุปาทาน เฮ็ดจั่งใดนอ นะ กูสิมีวิธีใดที่เร่งรัดที่สุด ก็บวชนี่แหละเร่งรัดก็เลย แม่นบ่ล่ะ นั่นแหละ ถ้าบ่มีภิกษุนักบวช มันจั่งใดสิมาสืบทอดได้ฮอดพี้ มันก็สูญไปแล้วตั๊ว สิได้กันสาวกพระปัจเจกอยู่นี่ มันยังอยู่บ่ บ่ได้มีเด้ล่ะ อันนั้นคือเขาเจ้าเอาเฉพาะตนเขาเจ้าแล้วหนีเลย บ่สนไผนะ บรรลุแต่เจ้าของแล้วเพิ่นก็ไป นั่นแหละ ถึงว่าสร้างคุณประโยชน์ให้แก่ผู้อื่นมั่ง ให้กับตนเองพร้อมเด้ สองอย่างเด้ ถ้าเฮาออกมาแล้ว เฮาก็บ่ไปแย่งอาชีพไผ แม่นบ่ล่ะ แย่งแต่ขอทานนั่นแหละ แต่ว่าขอทานอันนี้นั่น ผู้ใดก็พอใจเด้ ถ้าเขาศรัทธาแล้วแม่นบ่ ยิ่งขนไป ยิ่งขนไป ยิ่งเป็นที่พอใจของผู้ถูกขนไป แม่นหยัง เนาะ จักว่าแท็กซี่ รสหวาน ทานง่าย เล่นอีก แล้วก็ภิกษุนักบวช เมื่อทรงศีลทรงธรรมหยังแล้วก็แล้วแต่ หรืออาศัยผ้ากาสาวพัสตร์ ศรัทธาในพุทธเจ้า ศรัทธาในพุทธศาสนา เมื่อออกหาขอทาน รู้จักบ่ล่ะ คนที่มีศรัทธาได้ใส่บาตร ก็เป็นที่อิ่มอกอิ่มใจ ยิ่งเป็นที่พอใจของผู้ถูกขนไป รู้จักบ่ล่ะ นั่นแหล้ว เอาจั่งซั้นตั๊ว บาทเดียวเที่ยวทั่วโลก แม่นบ่ นั่นตั๊ว จั่งซั้นแหละ รู้จักบ่แม่นหยัง ยิ่งชก ยิ่งเตะ ยิ่งต่อย ก็ยิ่งเป็นที่ถูกใจ พอใจ ภูมิใจกับผู้ถูกชก ถูกเตะ ถูกต่อย เป็นหยังเอา นะ กูเว้าโดนแล้วเด้นี่เนาะ มึงเคยมีลูกบ่ บ่ พวกใดมีลูกก็รู้จักกันตั๊ว นั่นแหละ ถามอีบูดเบิ่งดูหั่น อุ้มตุยุตุยุไป กอดไว้ มันบ่ถีบบ่ยันกะซ่าง กูเอาตีนมาใหญ่ใส่ข้าง ใส่ อีหลี เป็นจั่งซี้บ่แม่น มันดึงผมเซาผม ดึงปาก ตีปาก ตีหยังปุ๊บ มันถีบ ดีใจหัว แม่นบ่ซั่น ก็นั่นแหละ พวกเลี้ยงลูกน้อย อยู่ในนั้น 5-6 เดือนขึ้นไปนี่ เอาฮอดปีหนึ่งกว่าๆ แน่ ขึ้นเอาละบาด แม่นบ่ซั่น กอดอีกันอยู่ว่าซั่น เห็นบ่ โอ้ย อิ่มอกอิ่มใจ ภูมิใจหลาย มันบ่ทันได้เฮ็ดหยัง บ่ทันได้สร้างประโยชน์ เอาไปอ้างคนพร้อมนี่ธรรมดาบ่ อุ้ย มันนี่จั่งซั่นจั่งซี้วะ นั่นแหละ ยิ่งชก ยิ่งเตะ ยิ่งต่อย ยิ่งเป็นที่พอใจถูกใจของบุคคลผู้ถูกชก ถูกเตะ ถูกต่อยแหมเนาะ แม่นบ่ซั่น เบิ่งโลด พวกใดเคยมีเลี้ยงลูกน้อยหั่นน่ะเนาะ แล้วก็แบบนั้นอีหลี นั่นแหละ พวกผู้หญิงมันบ่เบื่อหน่ายในการออกลูกดอก เห็นว่าคำอุทานเขาเวลาเขาตกใจ โอ้ย ลูกโลด ขนาดเด็กน้อยๆ บ่ทันเคย เด็กน้อยๆ ผู้หญิงนี่ โอ้ย ลูกกูโลด ลูกแม่งบ่หาแต่ 2 ขวบหนึ่ง มันว่าต้องเว้าเป็น มันเว้าโลดเด้ นั่นแหละความเคยชิน นั่นล่ะสัญญา อันเว้าโดยสัญญามันเด่น มันอุทานออกมา นั่นแหละ นั่นแหละ จั่งว่าธรรมะเป็นที่สามารถออกจากตัณหาก็ได้ ทุกคนสามารถฝึกตนเองได้เด้ล่ะ ถ้ายอมรับความจริง ผู้มันธรรมดาเด้ สัจจะนี่ เฮาต้องยอมรับตัวเอง แม่นมันไปเว้าบอกไผบ่ได้ ก็มันสำนึกในใจตัวเอง ก็ปรับปรุงตัวเองตั๊วเนาะ คนธรรมดาล่ะ มันบ่กล้าเว้าความชั่วของตัวเองให้คนอื่นฟังเด้ เนาะ จั่งซั้นล่ะ แต่ว่ามันรู้ในตัวของมันเอง ก็ละตัวเอง ก็เมื่อยอมรับแล้วก็ฝึกหัดตนเองตั๊ว นั่นแหละ สะสมไป แม่นมันบ่ได้ชาตินี้ บ่บรรลุชาตินี้ มันก็เป็นอุปนิสัยไปในชาติหน้า คนเฮาถ้าบ่มีปฐมเหตุ แม่นบ่ซั้น มันสิเอาหยังมาเป็นผล บ่มีผลเด้ ถ้าบ่มีปฐมเหตุ ต้องสร้างเหตุซะก่อนตั๊ว สร้างเหตุเช่นไร ย่อมได้ผลเช่นนั้น ว่าเริ่มต้น มีหม่องเดียวหนึ่งเด้ สิเฮ็ดให้คนพ้นจากความทุกข์ได้ นิพพาน นอกนั้นมึงสิเป็นหยังก็เป็นไปเถอะ เป็นไปทุกข์นั่นแหละ เป็นไปหาอยู่หากิน ทำตายเองกับไผก็เลยเนาะ เศรษฐีมหาเศรษฐีใดก็ช่างเถอะ มึงเห็นแมงกินทองคำกับเพชรปนกันดอกเนาะ ตำเพชร ใส่ทอง ใส่หยก ใส่เงิน ใส่สร้อยแหวน บ่มี กูเห็นแต่ตำบักหุ่งใส่พริกน้ำปลามันแหละ ข้าวจ้ำกินอิ่มเนาะ ขี่รถเอาทองคำเฮ็ด เห็นบ่ ต่างประเทศเขาเฮ็ดเนาะ ทองคำเฮ็ด สแต็กเขาคือเก่า กูบ่เห็นว่าสแต็กรถทองคำดอก นั่นแหละ แค่นั้นแหละ แต่ว่าบัดนี้ สำนึกสำเนียก คิดถึงความจริงเบิ่ง ได้เคยสร้างประโยชน์อิหยังให้ผู้ใดจักอันจักอย่าง แม้กระทั่งตนเองมีอยู่บ่ จั่งซั้นแหล้ว บ่แม่นหากินแต่เจ้าของว่าประโยชน์เด้ โทษเด้นั่นน่ะ พวกเป็นเจ้า พวกโกงมาแล้วได้หลายๆ เอาประเภทว่าโกง ประเภทรังแกข่มเหงและโกง โกงเล็กโกงน้อยก็ซ่าง จนถึงขั้นร่ำรวยได้ก็ซ่างเด้อ เมื่อมีทรัพย์สมบัติหลาย กิจการงาน เป็นเจ้าของธนาคารก็ตาม เจ้าของทองก็ตาม เจ้าของใดก็ตาม พวกเจ้าคิดว่าพวกเจ้าเป็นเจ้าของมันบ่ แม่นบ่ซั้น พวกเจ้าเป็นทาสมันเด้นั่น เจ้าของที่ดินจัดบ้านจัดสรร เจ้าของกิจการรถ เจ้าของธนาคาร เจ้าของทอง แล้วคิดว่าตัวเองเป็นเจ้า แล้วจั่งว่าเฮาสามารถพลิกแปรผัน หลังจากเฮาเป็นทาสมันรอเวลาโทษ เฮาคือบ่ให้มันเป็นทาสมัน เป็นทาสเฮาเนาะ ใช้ทรัพย์สินเงินทองให้มันเกิดกลายเป็นประโยชน์ต่อผู้อื่นแหน่เว้ย อีกบ่นานเจ้าของก็ตายจากมันดอก ก็ใช้อย่างแบ่งปันให้มันถูก แม่นบ่ล่ะ ก็บ่แม่นว่าสิเอามาให้เบิด ก็บ่แม่นว่าสิเอาไปซอยคนเบิด แม่นบ่ซั้น ก็แบ่งไว้ตั๊ว คือการแบ่งทรัพย์ไว้สี่ส่วนนั่นน่ะเนาะ เพิ่นเว้าเป็นภาษาโบราณอีสานมาไว้ แม่นบ่ล่ะ ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่าถิ่มลงน้ำ ทรัพย์สมบัติทั้งหลายที่หามาได้ ควรแบ่งเป็นสี่ส่วน ฝังดินไว้ก็คือการได้ช่วยเหลือแบ่งปันบุคคลผู้อื่น สัตว์อื่น บำรุงเลี้ยงมารดาบิดาปู่ย่าตายายญาติสัตว์โลหิต สงเคราะห์กับบุคคลผู้ตกทุกข์ได้ยากกว่าเฮา นี่เอิ้นว่าฝังดินไว้ ทำบุญทำทานก็ว่าไป ฝังดินไว้ ใช้หนี้เก่าก็บำรุงเลี้ยงมารดาบิดา ปู่ย่าและตายาย หรือผู้มีอุปการะคุณ เรียกว่าใช้หนี้เก่า นั่นแหละ ใช้หนี้เก่า บ่แม่นแต่พ่อแต่แม่ จักว่าล่ะ บุคคลใดที่เฮาเคยตกทุกข์ได้ยากครับ เขาเจ้าซอยเฮาไว้ นั่น เฮาเป็นหนี้เขาเจ้าเนาะ เฮาก็ไปใช้หนี้เก่าตั๊ว ซอยอีหยังได้ก็ซอยไป เลี้ยงงูเห่า มันหยังแท็กซี่ เลี้ยงเมีย เมียนี่เพิ่นเปรียบเทียบอยู่ว่างูเห่าเนาะ ผัวนี่เปรียบเทียบอยู่ดังว่างูจงอาง เฮาบ่ได้เอาเปรียบผู้หญิงเด้ มันเป็นสำนวนโบราณ โบราณภาษาอีสานซื่อดอก เลี้ยงงูเห่า หาเงินมาได้ ก็เอาให้เมียเก็บเมียเมี้ยนว่าซั่น หาเรื่องอีมันก็บ่ดีเด้เนาะ มันเอาไปหาเล่นพนันเบิด บ่เหลือฮอดขี้ดิน ก็เบิ่งเอาละ สมัยซุมื้อนี้ บ่แม่นว่าสิไปเชื่อแต่สุภาษิตอย่างเดียวเด้ เอาความจริงเข้ามาใส่กันมั่ง หลายคนอยู่เด้ พวกพี่น้องตาคอนมันก็แม่น ขี้ดินขี้ดอนอยู่ในนี่ ธนาคารนู่นธรรมดาบอก นั่นแหละ หลายอยู่ดอก นั่นแหละ ทิ้งลงน้ำก็หมายถึงว่าแบ่งเอาไว้ ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า ทิ้งลงน้ำก็หมายถึงว่าเอาไว้เลี้ยงชีวิตตนเอง จักว่าล่ะ เอาไว้เลี้ยงชีวิตตนเอง พอสืบวันไปเพียงแค่รอวันตาย สี่อย่าง อันใดจั่งว่าให้ทุกคนนึกเข้ามาใส่ตนเอง เฮาเคยสร้างประโยชน์หยังในโลกนี่บ่ คิดออกบ่บุแล้ว เอาตอนเฮาเป็นเด็กน้อย เฮาอาจจะไปหาลักหมากม่วง ลักหมากหุ่ง หรือลักอ้อย ลักมันเขาเจ้า หรือลักหมากงิ้วเขาเจ้า นี่เว้าเรื่องเจ้าของ มันก็ไปหาลักจั่งซั้นอีหลี บางทีไปทางนั้นทางนี้ ถืกหมาไล่จั่งซั้นจั่งซี้ พวกผู้ใหญ่ก็ไล่ให้ ตอนนี้เฮาใหญ่เฒ่าแล้ว พวกผู้เฒ่าเหล่านั้นเขาเจ้าก็เฒ่า 80-90 ไปแล้วบาดนี้เนาะ ซี้แหล้ว เฮาได้เคยตอบบุญแทนคุณอิหยังกับเขาเจ้าบ่ เนี่ยนะ ลักขนมแม่ใหญ่บูแหล้วเป็นประจำ ยังเว้าอยู่เด้เดี๋ยวนี้ เพิ่นไปซื้อปลาทูก็ไปร้านแม่ใหญ่บูนั่นแหล้ว เพราะว่ามันได้แนวมาหลาย เพราะว่าลักขนมเขา ลักขนมแม่ใหญ่บูเป็นประจำ ลูกหลานเขาก็ฟังอยู่นี่เนาะ ลักอีหลีเด้อันนี้ ลักตลอดเลยว่าถ้าไป เพราะว่าลาวเถอะทะ ลาวซ่า ยัดเข้านี่โลดแล้ว นั่นแหละ สำนึกหลายๆ อย่าง เดี๋ยวมาเทียบแล้ว กูนี่บ่ได้สร้างประโยชน์อิหยังเลย บัดนี้เฮาไปตามดงตามป่า ต้นไม้เฮาเคยปลูกไว้อยู่บ่ อยากได้ต้นใดก็ตัดเอา ตัดมาเล่น ตัดมาเฮ็ดง่ามยางสติ๊กเนาะ ตัดมาเล่น โอ๊ย อันนี้บ่งาม เอาถิ่ม ตัดไปตัดมา สารพัดแต่เฮาสิตัดถิ่ม ตัวเองเคยปลูกต้นไม้ คือลมหายใจของโลก แม่นบ่ล่ะ ตัดถิ่ม หน่อไม้ หักมาจั่งซี้ เจ้าของเคยปลูกอยู่บ่ หลายๆ อย่างเฮาไปพังบ้านพังเมืองของพวกมดดำมดแดงก็ดี จั่งซั้นแล้ว เคยตอบบุญแทนคุณสิ่งทั้งหลายนั้น เจ้าของปลูกไว้บ่ บ่นะเนาะ จั่งซั้นแล้ว ทีนี้เฮาก็เคยว่า ปลูกต้นไม้ไว้ บ่ว่าสิเป็นของกินหรือบ่กินก็ซ่าง ปลูกคืนแก่โลกหรือยัง เนี่ย ปลูกต้นไม้ก็ดี ถนนหนทางเฮาก็ไปเที่ยว บางทีก็จ่มด่า จุ้ย ทางแม่งเฮ็ดหยังซั่น แต่มึงเคยเฮ็ดแล้วบ่ เนาะ เดี๋ยว ป่าไม้ก็เคยปลูกหรือยัง ถนนหนทางก็เคยเฮ็ดหรือยัง ได้สละกำลังแรงกายตัวเองเฮ็ดบ่ ได้สละเงินตัวเองเฮ็ดบ่ เนี่ย นี่กำลังสิบอกให้ทุกคนว่าความเห็นแก่ตัวของเฮาที่พวกเฮามองบ่เห็น เฮาใช้สมบัติทรัพยากรของโลก หรือของคนเก่าๆ โบราณ ผู้เฒ่าผู้แก่เนี่ย พวกเฮาเคยซ่อยหยังคืนอยู่บ่ พวกเฮาเคยคืนสิ่งเหล่านี้แก่โลกอยู่บ่ เคยคิดพ้ออยู่บ่นะ นั่นล่ะ บักม่วงป่า อยู่นำป่านำดง มันก็ไปเอามากินโลด จักไผปลูกเนาะ บักม่วงป่าก็ดี หมากอันนั้นหมากอันนี้ หรือต้นหมอกต้นไม้ไปตัดเอา ใหญ่ขึ้นมาเลยก็เอาเฮ็ดของที่เห็นแก่ตัวเจ้าของเองก็เยอะแยะ เอามาเฮ็ดคอกไก่มั่ง เอามาเฮ็ดฮั้วมั่งเนาะ เฮ็ดคอกไก่ มาเฮ็ดฮั้ว เฮ็ดเถียงไฮ่เถียงนา เฮ็ดหลายๆ อย่าง ยังมาอีกก็เอามาเฮ็ดเฮือนเฮ็ดซานบัดนี้เนาะ เคยปลูกคืนแล้วบ่ เคยเอาคืนแล้วบ่ เฮาไปพังบ้านพังเฮือนมดแดงเด้อนะ มดแดงบ่ ไฮ่บ่ อยู่ในต้นไม้เนาะ นี่เป็นการทำลายซึ่งกันและกัน แต่ว่าเฮาบ่รู้นะ หลายแบบโพดดอก เก็บเห็ดมันนั่นไป พวกเจ้าไปเฮ็ดหว่านเชื้อมันไว้บ่ ทำลายป่าแล้วก็ทำลายแปะของอยู่ของกินที่มีในป่านำตั๊วเนาะ เก็บเห็ดนะ หลายแบบ แหละ สำนึกคืนเบิ่ง แต่นี่เฮาเคยฆ่าปูฆ่าปลาฆ่าเป็ดฆ่าไก่มาเท่าใดนี่ เนี่ย บัดนี้เริ่มยับเข้ามาเบิ่ง หม่องมันสิมันกลับมาเป็นแนวทำลายตัวเองแล้วเด้บาดนี้ ฆ่านี่ฆ่าอย่างโหดเหี้ยม หรือบางทีถ้าว่าเฮาหามากินเพื่อเลี้ยงชีพ มันก็ไคอยู่ ดีอยู่อย่าง มันก็ดี มันก็อย่างหนึ่งเด้ บัดนี้เฮาหาเพื่อเอาไปขาย เอาชีวิตผู้อื่นไปขาย เพื่อจะได้เงินกลับมาสนองตัณหาตนเอง ขังไว้จักมื้อก็มี หอยบ่ ปูบ่ ปลาบ่ กบเขียดบ่ หลายอย่าง กุ้ง สารพัดนี่ เฮาเคยสำนึกสำเนียกคืนกลับมาบ่ ว่าสิ่งทั้งหลายเหล่านั้น ถ้าเราไม่พ้น ถ้าเราไม่สร้างบุญกุศล พวกนี้ เฮาจะต้องกลับไปรับทุกอย่างที่กระทำเอาไว้ นั่นแหละ ชาติก่อนทำกรรม ชาติก่อนสร้างเหตุผลกรรมใดไว้ ชาตินี้รับผลกรรมนั้นเด้ ชาตินี้สร้างกรรมใดไว้ นี่กระทำใด มันมีเหตุของมัน ชาติหน้ารับผลกรรมนั้นที่ตัวเองกระทำเด้ อย่าลืม ถ้าเฮาบ่มีบุญกุศลเป็นเครื่องขึ้น บุญนั่นแหละสิเป็นที่พึ่งของสรรพสัตว์ ถ้าเฮาบ่มีบุญกุศล ตะกี้เฮาทำแต่บาปเด้ ฮู้จักว่าบาปบ่เดี๋ยวนี้ คือว่าไปลักของผู้นั้นผู้นี้แน่ ไปตัดเอาต้นไม้ต้นใด ไปตัดฆ่าสัตว์ต่างๆ ด้วยความสนุกสนานก็มี แม่นบ่ล่ะ พวกเฮา พวกผู้ชายนี่ ยิงขี้ข้าก็มี เอาบั้งกะโพกยัดใส่ปากขี้ข้าจูดเล่นก็มี เห็นบ่ จักซี่เคยเฮ็ดบ่ กูก็บ่เคยเฮ็ดดอก แต่ว่ากูยิงอิหยังตายหลายอยู่ ขี้โกะขี้เกียม ยิงเล่นเนาะ บ่ได้เห็นชีวิตเขามีค่าอิหยังเลย มีค่าแต่ของบ่ นั่นแหละ ให้สำนึกสำเนียกเอาไว้ว่า ถ้าเราไม่มีบุญกุศลเป็นที่พึ่งทั้งไปในสัมปรายภพหน้า เฮาต้องกลับขึ้นมาเกิดเป็นทุกอย่างที่เฮาเฮ็ดไป บ่เป็นตาย้านเนาะ เหมือนเฮาเฮ็ดเขา เขาก็เฮ็ดเฮา จักบ่นี่ นี่มันวนกันไปวนกันมา วัฏฏะ แปลว่าหมุน แปลว่าวนเวียนเข้าสู่จุดเดิม เรียกว่าวัฏฏะ วัฏฏะสาม กิเลสวัฏ กิเลส 1,500 คือทุกสรรพสิ่งของทุกอย่างที่เฮาอยากได้ เลยเอิ้นกิเลส 1,500 บ่ว่าสิเป็นสิ่งที่เป็นสวิญญาณกทรัพย์ หรืออวิญญาณกทรัพย์ ทรัพย์สมบัติใดๆ ที่พวกเราไปหามา ทั้งที่มีวิญญาณและไม่มีวิญญาณ งัว ควาย หมา เฮาก็เอิ้นทรัพย์ของเฮา เข้าใจบ่นี่ งัวกู หมูกู ไก่กู เป็ดกู นั่นแหละ เรียกว่าสวิญญาณกทรัพย์ ทรัพย์สมบัติที่มีวิญญาณ เฮาก็ทรมานมันเด้บัด ตะกี้คนไถไฮ่ไถนาก็งัวควายเนาะ สูนมาเมื่อยมันก็ตีมันว่าซั่นเนาะ บ่ค่อยมันได้กินหญ้า เดี๋ยวนี้สมน้ำหน้าเด้ เขาเฮ็ดรถไถมา ไถเอาทำไม เอาไถ มึงไถอยู่จนว่าซอดแจ้งแล้วมึงไถทำไมเนาะ นี่แหละ บ่หาแต่ชาติหน้าเด้ มันชาตินี้เลยนี่ เอา มึงอยากเฮ็ดเท่าใด ซื้อน้ำมันมาใส่ ไถแม่งซอดแจ้งสองมื้อสองคืน มึงก็ไถเถอะแม่เนาะ มันซั่นแล้ว นี่พูดถึงว่าให้ทุกคนสำนึกสำเนียกคืนหลังความเลวของเจ้าของนะ ความบ่ดี และก็พวกเฮาคิดว่าเฮาสิบ่ได้รับติ พวกผู้หญิงก็ไปหาขัวหอย สอนฮวกเนาะ ขัวมาขายก็มี สอนมาขายก็มี สารพัด แง่ไข่มดดงมดดำมดแดงเนาะ มื้อนี้แล้ว หามากินพอประทังชีวิตไป มันยังชดใช้กันไปอยู่จั่งซั้นจั่งซั้นตลอดอยู่ แต่ว่าหามาขายติ เอาแม่ เฮาไปหาเขามาขาย ถ้าเฮาบ่พ้น เขาก็ไปหาเฮามาขายคือกันนั่นแหละ กลับกันเด้บัดนี้ นี่หมุนไปเลื่อนในวัฏฏะสามอันนี้ กิเลสวัฏ หรือความอยากได้ในวัตถุสมบัติ ทั้งที่มีวิญญาณและไม่มีวิญญาณ เรียกว่ากิเลสวัฏ กรรมวัฏคือการกระทำทางกายและวาจาใจของเฮาเอง ถ้าเรายังไม่พ้นวิบากวัฏ นี่เอิ้นว่าวัฏสาม วัฏฏะสาม นั่นแล้วเนี่ย เป็นเฮาก็วนมารับเอาคือเก่าได้บัดนี้ พวกผู้หญิงก็ไปทางสอนฮวก กบเขียด เปิดกบเปิดเขียดนั่นนี่เนาะ หักเอาแมงไม้แมงมัน แมงคับ แมงหยังก็ว่าไปหลายอย่าง ลักเล็มก็มีคือกัน มีทั้งหมดนั่นแหละ แล้วก็นี่คือให้พวกเฮาเห็นโทษที่สิได้รับต่อไป ถ้าเฮาบ่แก้ไขตัวเองในชาตินี้ ชาตินี้เฮาสามารถแก้ไขตัวเองได้ ก็คือเอาธรรมะนี่เด้มาแก้เจ้าของ เอาความจริง คำว่าธรรมะ ความจริงที่เราทำเลวมาก่อน ความจริงที่เรา นี่ก็เว้าความจริงของแต่ละคน แต่ละคน ซึ่งหลายๆ คนก็ลืมไปแล้วนี่ พวกผู้ชายก็ยิงขี้โกะขี้เกียมแน่ จูดบังกะโพกใส่ปาก กินโคกขากแน่เนาะ เอาปลา หาปูหาปลา หาอยู่หากิน มันไปหาใหญ่ๆ พวกนี้ หาใหญ่ๆ หาไกลๆ หลายอย่าง ลักก็มี เฮาก็ลักคือกัน ลักอ้อยพ่อใหญ่หวด ลักหมากงิ้วแม่ใหญ่ถัน ลักขนม 2-3 ล้านอยู่เด้ แม่ใหญ่ตาดมนี่ลักบ่ทัน ลักอยู่ จั่งซี้ก็ลัก ส่วนมากก็ส่ำหมู่นี้แหละ แต่ลักเงินก็ลักเงินย่า เงินผู้อื่นบ่เอา เพราะลักแล้วขอทีหลัง แต่ขอเพิ่นให้หน่อย ทีละบาท ทีละ 5 บาท โอ้ หลายเลยเด้ตะกี้เนาะ 10 บาท ใบ 10 ใบบาท เหรียญ 5 อัน เหรียญอันมียักษ์นะ จั่งซี้นะ ลักอยู่ หั้งลักแล้วขอทีหลังเด้ นั่นแหละ อย่างอื่นบ่ไปลักของไผดอก นี่คือมันสำนึก เข้าใจบ่ นี่คือความจริงที่เฮาสำนึกขึ้นมา เฮ้ย กูบ่ทันได้เฮ็ดอีหยังเพื่อ บ่ทันตอบบุญแทนคุณผู้เฒ่าผู้แก่ พ่อแม่ปู่ย่าตายาย ตลอดทั้งในบ้านตัวเองนั่นแหละ นี่ก็สำนึกตะ เป็นทุกคนก็เอาจั่งซี้ไปสำนึกตัวเองนั่นละเว้ยเนาะ ผู้ใดบ่เคยตอบบุญแทนคุณพ่อแม่ จั่งซั้นแหละ บางทีพ่อแม่เฮาก็บ่ทันได้ถึงธรรม บ่ทันได้เข้าใจพระรัตนตรัย พุทธธรรมสงฆ์ ยังพากันถือศีลสังนางไม้ บางอย่างก็การบวชก็เป็นการนำเอาพ่อเอาแม่ ปู่ย่าตายายหรือญาติพี่น้อง เข้าวัดได้เด้ เห็นบ่ล่ะ การบวชนี่ก็เป็นการพยายามหาทางชดใช้บุญคุณพ่อแม่อย่างหนึ่ง ถ้าสิใช้ให้เบิดคือ มารดาบิดาไผก็ช่าง ถ้าตามลูกมา หรือลูกเป็นผู้ชักจูงชักชวนเข้ามา หรือบ่ชักชวนโดยลักษณะว่าเป็นปากเว้า แต่ว่ามาบวช คิดฮอดลูก ทีแรกซังมันอยู่ก็ได้ อยู่ไปอยู่มามันนานแล้ว นำมาก็มีเด้บาดนี้ เมื่อนำมาแล้ว ลูกอาจสิบ่ได้สอน แต่ว่าผู้อื่นสอน ผู้ใดแสดงธรรมไปแม่นบ่ เห็นตามความจริงได้ว่า สัตว์โลกเป็นไปตามกรรม ทำอย่างใดย่อมได้อย่างนั้น นี่ ฮู้เรื่องบุญ ฮู้เรื่องบาป ตลอดทั้งเพิ่นก็เข้าสู่พระรัตนตรัยได้ นี่หายแล้ว จักบ่ล่ะ ก็เป็นการทดแทนบุญคุณพ่อแม่อย่างหนึ่ง เข้าใจบ่ล่ะ ถึงมันสิบ่เต็มที่ มันก็อย่างหนึ่ง มีส่วน ถ้าเต็มที่ ถ้าพ่อแม่เข้าสู่พระรัตนตรัยเป็นสัมมาทิฏฐิได้แล้ว อีกไม่นานนะ ก็เข้าสู่ทางตรงให้สู่พระนิพพานได้แล้ว ถ้าสัมมาทิฏฐิได้แล้ว มันบ่นานเด้ อันมิจฉาทิฏฐิที่มันปนกันไปปนกันมา ความบ่ดี ความบ่ถูกต้อง ความบ่เห็นตามความเป็นจริง ลูกมาบวช บ่สอนตรงก็ตาม เพราะว่าลูกที่สอนพ่อแม่นี่ยาก แม่นบ่ล่ะ แต่เขาเจ้าอ้างว่าเขาเจ้าเป็นพ่อเป็นแม่เด้ซั่น ก็ให้ผู้อื่นสอนตั๊ว แม่นบ่ให้สอนก็ซ่าง มาเห็นแล้ว โอ้ ร่มรื่นดีเว้ย สบายตาเนาะ พระเพิ่นคือหลายแท้ ร่มรื่นดี ฟังธรรม ฟังไปฟังมา โอ้ย อันใดก็เว้าถืกกูเบิดเด้ ยอมรับเข้ามาเอง หันเข้ามาสู่ ถือเอาเฉพาะพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่งทางใจของเจ้าของเอง ไผก็ซ่างนี่ เย เกจิ พุทธัง สรณัง คตาส เต นะ เต กามิสสันติ อปายภูมิง ปหายะ มนุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ นี่ บุคคลทั้งหลายเหล่าใด ถึงแล้ว ถือเอาแล้ว เคารพนอบน้อมแล้ว ในพระพุทธ พระธรรม พระสงฆ์ เมื่อแตกกายทำลายขันธ์ เขาย่อมเป็นผู้ห่างไกลจากอบายภูมิ มีมนุษย์และเทวดาเป็นทางไปเท่านั้นอีก เข้าใจบ่ล่ะ นั่นแหละ จั่งซั้นเถอะ มันก็เป็นสัมมาทิฏฐิได้แล้ว สืบต่อไปโดยทางธรรมได้เลยบัดนี้ จักว่า เพราะว่าเห็นตามความเป็นจริงได้แล้ว นั่นแหละ แต่ว่าบ่แม่นว่า มันก็เป็นส่วนหนึ่งของการ พ่อแม่บางคนก็แค่ว่าพอใจว่าอยากให้ลูกบวชให้ แน่ ก็ถือเอาส่วนนั้นมาเป็นการทดแทนได้ เข้าใจบ่ล่ะ โอ้ย มันหลายโพด บางทีพ่อแม่ ถ้าสิเว้าเรื่องมีฤทธิ์มีเดชไปพร้อม พ่อแม่ในหลายๆ ชาติ คือพระโมคคัลลา คือพระสารีบุตร ช่วยมารดาพ้นนรก เห็นบ่ จั่งซั้นแล้ว พระโมคคัลลา ก่อนสิถึงการ นั่นแหละ ชาตินี้เป็นชาติสุดท้ายของเฮาแล้ว เฮาจะบ่กลับมาเกิดอีกแล้ว รู้แล้ว ระลึกเบิ่งได้บัด ในระหว่างโทษ ในระหว่างต่างๆ ที่เคยมีโทษกับไผ ส่วนท่านที่เคยน่ะ ระลึกไปก็เห็นแม่ตกนรกมั่ง อยู่ในมหาอเวจีมั่ง เป็นเปรตมั่ง อยู่ในคูตะนรกมั่ง เวตรณีนรกมั่ง อุสุทะนรกมั่ง โอ้ย นำดับไฟนรก นำอาหารต่างๆ ไปให้ กินบ่ได้ แม่นจกปุ๊บ ไฟไหม้มือบึบโลดจั่งซั้น เฮ็ดจั่งซั้นตั้งหลายเที่ยว แม้พระสารีบุตรก็เหมือนกัน แม่ของเพิ่นก็เป็นเปรต หิวโหย กินมูด กินคูถ กินสมอง กินเลือดเจ้าของ มื้อนี้ ไปเฮ็ดจั่งใดก็เอาให้ ก็เอาให้บ่ได้นี่ อันเป็นเปรตอย่างหนัก อีกผู้หนึ่ง อีกผู้หนึ่งก็เป็นเปรตอย่างใหญ่ มันมีหลายชนิดเด้ 12 พุ้นเด้ เปรตนะ จักบ่ล่ะ ร่างกายหิว ผอมแห้ง เหลือตั้งแต่หนังติดกระดูก แล่นพะโว้พุ้น แล่นพะเว้พี้น แล่นโดดไปโดดมา ลอเบิ่งเห็นหมู่ แต่ว่าจำได้ แต่ว่าเคยเกิดเป็นแม่ของพระสารีบุตร แต่ว่าในอัตภาพที่เจ็ดจั่งซี้แหม มันธรรมดาเด้ มันเป็นเหมือนว่าเมื่อวานของเขา อยากบ่ พวกเขาตายไปแล้วนั่น เป็นเหมือนดังเมื่อวานของเขา เขายังจำได้ แต่ว่าพวกนี้ไปร้อยชาติ พันชาติ แสนชาติแล้ว พวกนี้ พวกคนนี่ แต่ว่าผู้นั้นนั่น อายุผี อายุนรก อายุพวกนี้มันยืนแม่นบ่ล่ะ มันเลยเป็นคือเมื่อวานของเขา นี่แหละ พระสารีบุตรกับ ที่แรกกับหมู่พระสงฆ์ 30 องค์ข้ามแม่น้ำตื้นๆ มา เปรตตัวนั้นก็ไปเห็นก็ไปนั่งคุกเข่าว่า พระคุณเจ้า เห็นลูกผู้ข้าบ่ ผู้ใดเป็นลูกเจ้า นั่นแหละ แม่นอีหยังก็กวากกะกีก หมาติ คือคนน่ะ ไปฟาดมันแหม พระจุ้ย ถ้าเป็นหมาก็เลย แต่เป็นคนก็ฟาดโลด นั่นแหละ เปรตถามหาแม่ ไอ้ ถามหาลูก ว่า คุณเจ้า เห็นลูกผู้ข้าบ่ พระก็ถาม ไผเป็นลูกเจ้า ก็พระสารีบุตรนั่นเด้ ซั่น ไว้ บ่แม่นเด้ พระสารีบุตรลูกนางสาลีพุ้น อยู่นาลันทาพุ้น เจ้าบ่แม่น ก็เลย บ่แม่นแบบนั้น พระคุณเจ้า ขอให้ระลึกดูเถิด ในอัตภาพที่เจ็ดนะ ไล่ขึ้นไป บ่รู้จักดอก นี่ก็จั่งไปบอกพระสารีบุตร พระสารีบุตรก็มาโดยฤทธิ์คือกันเด้ล่ะ มาเบิ่งแล้ว โอ้ย ก็จื่อได้ นั่น ก็เขาเจ้ามีญาณมีแยนแล้ว ตักน้ำมาใส่ปากให้กิน ตักอยู่หั่นหลายเที่ยว 30-40 บาตร แล้วก็บ่เต็ม เอาบาตรตักเอานะ บ่อิ่มเลย บอก แต่ก่อนรุ่นนั้นกับพระสงฆ์ 30 องค์นั่น ตักให้ผู้ละบาตร ผู้ละบาตร เอาบาตรมาเทใส่ปาก เทใส่ปาก อิ่มหรือยัง พอหรือยัง บอก โอ้ย อย่าว่าแต่อิ่มแต่พอเลย พระคุณเจ้า ล่วงล้นพระคอไปแม้เพียงแค่เม็ดฝนเดียวก็บ่มีอยู่ซั่น เพิ่นเขาเจ้าก็หนีตัว เขาเจ้าสลดใจแล้วหนีโลด พระสารีบุตรก็มาเฮ็ดเหมือนกัน แม่อีกผู้หนึ่งก็เป็น ย่างไปก็เปื่อยลงเลยเด้ บ่ธรรมดาเด้ ว่าเดี๋ยวนี้เห็นเดี๋ยวนี้ ที่เว้าเดี๋ยวนี้ก็เห็นเดี๋ยวนี้ ที่แรกก็เป็นเนื้อหนังเป็นคนอยู่ พอแต่คอยย่างไปย่างไปก็หนังหัวหนัง เนื้อหนังมังสาเปื่อยลงก็ฟายเอานั่นแหละมากิน ก้มก็โชว์ลงก็กุมกินของเจ้าของเอง จักบ่อันนั้นเปื่อยลง เป็นขี้มูกขี้มูกน้ำลาย สมองไหลลงก็กับกินสมองกับของนี่เด้ บ่ธรรมดาเด้ แล้วพระสารีบุตรก็เอาข้าวใส่บาตรไปให้ ด้วยอาหารทิพย์ยังเพิ่นละ จับแค่นั้นก็สะบัดมือทันที มันฮ้อน กินบ่ได้ แล้วจั่งมีว่าเฮ็ดจั่งใดสิซอยได้ เว้าเรื่องพระโมคคัลลาบัด ไปเบิ่งในอันคูตานรก นรกหลุมขี้ อยากบ่ล่ะ เป็นดุจดังว่าคือหนอนนี่แหละ แต่บักใหญ่ โตบักใหญ่ มีขนๆ เด้ ดูดกินขี้ยุบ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  กินเข้าไปแล้วก็เสียดท้อง ไส้แทงก็ตายเด้ ตายก็เป็นก็มาดูดกินใหม่ ข้อยแต่ว่ายังจำลูกได้อยู่เด้ พอดี โอ้ย ลูกเอ้ย ว่าซั่น เห็นลูก สบายแล้วแม่นั่นน่ะ มีอาหารอยู่กิน บ่ต้องหาแล้วเฮาบัดนี้ ว่าซั่น เอิ้นลูกมากิน ว่าทางลูกก็สลดใจ จั่งว่า นี่ บาปกรรมดูถูกพระพุทธเจ้าเด้ นั่นก็เลยบังนะโมหูขี้หูดากอีหยังนั้น สมัยนั้น เพิ่นก็เลี้ยงแม่ของเพิ่น เพิ่นก็ พระพุทธเจ้าอโนมทัสสีในสมัยนั้น นั่นแหละ เ พิ่นอยากให้แม่เพิ่นเข้าสู่พระรัตนตรัย เพิ่นอยากให้แม่เพิ่นเข้าสู่ธรรมะ เพิ่นเลี้ยงแม่อยู่ พ่อตายแล้ว เลี้ยงแต่แม่ ทีนี้ก็อยากให้แม่จำได้คำว่านะโมก็ได้ พุทโธก็ได้ หยังก็เลยเขียนใส่กระบอกไม้ไผ่ห้อยไว้หน้าประตูนอน เวลาออกไปออกมาจั่งซี้ แม่นเพิ่นนอนมันก็สิเหลียวเห็นนะ เขียนคำว่านะโมตัสสะเด้ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะนั่นแหละ เขียนไว้จั่งซั้น มื้อหนึ่งปวดท้องแฮงตี้ ลุกไปหัวเลยไปฟาดบังนะโมนั่น ดึงลงมาอย่างความโมโหเกรี้ยวกราด บังนะโมฮูขี้ฮูดากกู มึงสินะโมหาพ่อหาแม่มึง เอานะโมอันนั้นแหละ เช็ดดาก ฟาดไปในหลุมส้วมอันนะ อันแล้ว ด้วยกรรมอันนั้นแหละ แต่มันก็สิมีหลายกว่านั้นอยู่ แต่ว่าด้วยกรรมนั้นแหละก็เลยเฮ็ดให้ตกนรกนาน เข้าใจบ่ล่ะ นั่นแหละ เพิ่นก็เลี้ยงพ่อเลี้ยงแม่เพิ่น จนว่าแม่ตายแล้ว เพิ่นต้องออกบวชเด้นั่น นั่นแหละ บวชนำศาสนาของพระพุทธเจ้าอโนมทัสสี บุญกุศลที่สั่งสมมาเรื่อยๆ เรื่อยๆ เรื่อยๆ จั่งมาเป็นพระโมคคัลลานะ คั่นแล้ว บัดนี้จั่งมารวบเอา เตี้ย พระพุทธเจ้าบอกว่า เพิ่นไปซอยแม่เพิ่นดับไฟนรกทั้งเบิดนั่นแหละ แม่สิดึงขึ้นปากขุมนรกก็ขึ้นบ่ได้ มันก็หลุดมือคือเก่า นี่แรงแห่งกรรม นัตถิกัมมังสมังพลัง นี่เห็นบ่ กรรมใดสิเสมอด้วยแรงแห่งกรรมไม่มี บ่ว่าดีบ่ว่าเลวนั่นแหละ ดีก็เสมอด้วยแรงดีบ่ได้คือกัน บุญกับบาปมันเปรียบเสมือนคนปล้ำกันเด้อ อันใดมันมีแรงกว่าอันนั้นก็ชนะอันแหละ นั่นแหละ หรือบางทีก็เพิ่นเทียบไปเปรียบเสมอเหมือนดุจดังว่าหมาไล่เนื้อ จักหมาไล่เนื้อ คือหมาไล่กระแตนี่แหม หมาก็ไล่กระแต ถ้ามันทันมันก็กัดเลยเด้ ถ้ากระแตมันมีบุญหรือกำลังมันมากกว่า ขึ้นกกไม้หนีได้ จักว่าล่ะ จั่งซั้นแหละ นั่นแหละ จึงมีมื้อแก้บ่ได้ พวกอยู่ในนรก พวกอยู่ในเปรตรุ่นหนัก แต่เปรตรุ่นเบา ของปรเชตูชีวีเปรต เปรตทั้งหลายที่อาศัยอาหารผู้อื่นอุทิศให้เป็นเครื่องอยู่ นี่ ชนิดที่ 12 นะ สามารถรับได้อยู่ แต่ว่าชนิดที่หนักลงไปกว่านั้นบ่ได้ และพุทธเจ้าจึงบอกให้กลับคืนมา พระโมคคัลลา พระสารีบุตรเพิ่นก็เลยเว้าเรื่อง โดยเฉพาะกำลังของเธอ บ่อาจสามารถที่จะช่วยมารดาของเธอได้ ต้องอาศัยกำลังแห่งภิกษุสงฆ์ทั้งหลาย ในวันขึ้น 15 ค่ำเดือน 7 พวกเธอทั้งหลาย จงหาอาหารข้าวน้ำอย่างละก็ว่าไป ตลอดทั้งของเพิ่นเป็นมีอุปัฏฐากหลายเนาะ จนพระเจ้าพิมพิสาร พระเจ้าปเสน พระเจ้าหยังแน่ เยอะแยะอุปัฏฐากเพิ่น นางวิสาขา นางอีหยังแน่ละ ตั้งเยอะตั้งแยะ นางอุตรา นางหยังแน่ เขาเจ้าเอ่ยปากหน่อยๆ ก็ได้หั่นตั๊ว เขาเจ้าไปปวารณาไว้แล้ว เห็นบ่ล่ะ พระเจ้าพิมพิสาร พระเจ้าปเสนก็สร้างกุฏิวิหารให้ตั้งว่าอย่างผู้ละสี่หลัง สี่หลังหั่นแหม ให้พระโมคคัลลา พระสารีบุตรนะ ทั้งสอง มีตั้งแต่ระดับพระราชาสร้างให้ไว้ อาหารอีกอย่างละร้อยละพันก็ว่าไป นั่นแหละ ใน 15 ค่ำเดือน 7 หมู่สงฆ์มาในทิศทั้ง 10 ก็มาร่วมตัวกัน มีพุทธเจ้าเป็นประธาน ก็เลยทำบุญอุทิศให้แด่มารดา มารดาในเจ็ดชั่วอายุโคตรนั่นแหละ เจ็ดชั่วโคตร สามารถพ้นขึ้นเลย แม้นนรก หลุมใดก็ซ่างพ้นคือเก่า เปรตก็ตาม จักบ่ล่ะ พวกตกต่ำนะ ขึ้นเบิด แม้กระทั่งสัตว์เดรัจฉานก็ได้เด้ มารดาที่เป็นสัตว์เดรัจฉานก็ได้เด้ แต่ว่าเขาต้องตายก่อน จักบ่ล่ะ ตายในมื้อนั้น นี่แรง เรียกว่า เป็นพุทธบารมี เป็นสัจจญาธิษฐานของพุทธเจ้าเฮา ที่กำหนดไว้ เฮ็ดไว้ บ่มี นั่นแหละ พุทธบารมีเป็นแบบนั้น กำลังแห่งสัจจญาธิษฐาน ในวันจุติจิต 15 ค่ำเดือน 7 พอตาอุทิศเปรี้ยงขึ้นบาดเดียวก็เปลี่ยนรูปเปลี่ยนร่างเลย ได้รับผลบุญที่ลูกเฮ็ดให้ นี่เป็นการทดแทนคุณพ่อแม่อย่างหนึ่ง เห็นว่าการบวชแบบนี้ก็ดี แม่นบ่บวชก็เฮ็ดแบบนี้ได้ เข้าใจบ่ล่ะ แต่ว่าต้องอาศัยสงฆ์ อันนี้พูดถึงว่ายกตัวอย่างพระสงฆ์ที่เพิ่นทดแทนคุณมารดาบิดา แม่พระโมคคัลลาในชาติปัจจุบันนั้นบ่ทันได้ตายซ้ำเด้ แม่เพิ่นป่วยเพิ่นไปดูแล ตักข้าวป้อน อ้าปากขึ้น เหลียวเบิ่งในหัวใจจักบ่ ไหม้ตะพาบนรกหมกไหม้ เกิดความสลดใจสังเวชใจจั่งซั้นแล้ว นั่นแหละ เพิ่นก็เลยเฮ็ดเพื่อ เฮ็ดไว้ให้แม่เพิ่นนำ แม่ชาติปัจจุบันนางโมคคัลลี แม่เพิ่น ส่วนพระสารีบุตรก็ยังว่านางสาลีพราหมณี อยู่นาลันทานั่นแหละ แล้วเพิ่นยังไปโปรดเอา แล้วก็ได้พระโสดาบัน เข้าใจบ่ล่ะ จั่งซั้นแหละ ส่วนอันนี้บ่ได้กล่าวไว้ว่าได้หรือบ่ได้นะ อันแม่พระโมคคัลลานี่ มันบ่ได้ชื่อว่าโมคคัลลาเด้ พวกเฮามันปีนเกลียวเพิ่นซื่อๆเด้ พวกเฮามันอ้างพระพุทธเจ้าเว้านำเนาะ เพิ่นชื่อว่าอุปติสสะกับโกริตะเด้ อุปติสสะคือพระสารีบุตรเด้ โกริตะคือพระโมคคัลลา บัดนี้ผู้ใหญ่เพิ่นเว้ากับลูกเพิ่นเนาะ ลูกอีนั่นลูกอีนี่นี่แหม เขาเอิ้นคน คือคนเฮาเอิ้นแต่กี้แหละ เอิ้นชื่อพ่อชื่อแม่นั่นแหมนะ เอิ้นแทนชื่อลูก เอิ้นชื่อพ่อชื่อแม่ พวกเฮามันปีนเกลียวเนาะ พระอานนท์ยังบ่กล้าเอิ้นเด้ อันเอิ้นพระโมคคัลลา พระสารีบุตร เอิ้นพระกัสสปะ เอิ้นแนวนั้น บ่กล้าเอิ้นชื่อเด้ เขาเจ้าเคารพกัน จักว่าล่ะ จึงมีคำว่าอาวุโสมั่ง ภันเตมั่ง แต่ว่าก็ซ่างมันดอก หลักการหลายเถาะเนาะ อย่ามาอาวุโสมาภันเต บัดคนธรรมดาบ่จักหยัง คันเว้าไปนำเพิ่น คือมาเว้ากับพระอาวุโสว่าซั่น อาวุโสคือแปลว่าเว้ากับเด็กน้อยเด้ รู้จักบ่ พวกวัฒนะทั้งหลายมาจากฐานะและอาฐานะเนาะ ซั่นแล้ว อย่ามาเว้าอาวุโส เจ้าของบ่แม่นฐานะ พี่ภิกษุผู้มีพรรษามากกว่าเขาเจ้าจั่งเว้ากันเนาะ เฮานี่เว้าง่ายโลด หลวงพี่นั่นหลวงพี่นี่ไปเลยก็แล้วตั๊วเนาะ เณรก็เณรไปเลย ปู่ศรีก็ปู่ศรีไปโลด ตามยุคมันเนาะ ความเคารพมีเขา ตอนหลวงพี่ต้นยังเอิ้นเณรต้นอยู่เท่าเดี๋ยวนี้เลยเนี่ย เณรต้นมันเป็นเณรเลยครับ ปู่ศรีว่านั่น ห่างเทื่อก็เอิ้นเณรศรี ถามปู่ศรีอยู่มื้อเช้า ปู่ศรี ฮู้จักว่าสิไปเกิดเป็นหยัง บ่จักแล้วขะน้อย เพิ่นว่า เฒ่าปานนี้ยังบ่ทันฮู้จักเจ้าของอยู่แหม เอา สิให้เลือกนะ เป็นแมงสาบกับอัน เป็นขี้เกียม สิเอาหยัง เอาหยังดีน้อ ว่าซั่น โอ้ย เป็นตาฝ่ามือใส่กกหูคือหยังเด้ ปู่ศรี เฒ่าๆนั่นแหละ เฒ่ากว่าหมู่อีก ก็เลยเอา สิเลือกให้เป็นแมงมุมซะ โอ้ เอาอยู่บ่ ว่าเด้ ปู่ศรี ภาวนาว่าจั่งใด ภาวนามาบ่ฮู้จักเจ้าของเนาะ เฮ้ย เฒ่าซื่อๆ เฒ่าจนแข้วเบิดแล้ว เฒ่าจนบ่มีแข้วสิย่ำข้าวแล้ว สิเกิดเป็นหยังชาติหน้า เห็นบ่ เอา ก็ว่าบ่เกิดตั๊ว ถ้าคนภาวนาเป็นแหมเนาะ พยายามเต็มที่อยู่ ก็ว่าไปตั๊วเนาะ อันนี้ว่าสิเป็นแมงสาบ หรือสิเป็นขี้เกียม เอาหยังดีน้ออยู่เลยนะ คือสิคิดว่าหากินหยัง ประเภทใดน้อหากินได้ง่ายนะ ลาวสิคิดไปหั่นเด้เนาะ โอ้ ก็เลยว่า เอา ยากหลายสิบอกให้ ไปเป็นแมงมุมซะหั่นนะ โอ้ เอาดีบ่น้อ เพิ่นว่าเด้ ปู่ศรี เว้าหยอกเพิ่น นั่นแหละ ทุกอย่าง ทุกคนแก้ตัวเองได้โดยธรรมเด้อ เอาความจริงอะ คำว่าธรรม ความจริง ความจริงทางเลวของเจ้าของ ความจริงทางบ่ดีของเจ้าของ กับความจริงทางดีมาเทียบกันเบิ่ง ในประสบการณ์จริง ชีวิตจริงเจ้าของ ชีวิตที่ผ่านมา ดีกับชั่วอันใดมันมากน้อยกว่ากัน ก็วัดกันเบิ่งตั๊ว ไล่เบิ่งคักๆ อย่าไปไล่แบบเข้าข้างเจ้าของเด้ เข้าข้างว่ากูดี บ่แม่นเด้ แล้ว อย่าเข้าข้าง เคยเฮ็ดประโยชน์อิหยัง คำว่าดีนี่ เคยเฮ็ดประโยชน์อิหยังให้ผู้อื่น โดยไม่หวังสิ่งใดตอบแทนหรือไม่ เคยตอบแทนบุญคุณมารดาและบิดา ญาติสายโลหิต ผู้มีอุปการะคุณทั้งหลาย หรือไม่ โดยไม่หวังสิ่งใดตอบแทน โดยไม่อ้างอีก เข้าใจบ่ล่ะ หรือไม่นี่แหม แล้วก็เทียบกันเบิ่งตั๊วบัดนี้ ยอมรับเอาตั๊ว ห่าคนมีแต่ขอเงินเพิ่น บ่เคยเอาเงินให้เพิ่นเนาะ พ่อแม่ปู่ย่าตายายก็ดี มีแต่ขอเอา ขอเอา เวลาคิดฮอดพ่อฮอดแม่น่ะ คิดฮอดแต่ยามมันบ่มีเงิน ตอนมันมีบ่คิดฮอด พุ้นเที่ยวเล่นเมาหัวลาน้ำอยู่พุ้นเนาะ หาเงินได้ก็เลี้ยงหมู่เลี้ยงพวกไปเด้ บ่ได้คิดพ่อเด้ บาดบ่มีเงินน่ะ คิดพ่อโลดบาดนี่ เป็นจั่งซั้น 99.99% นั่นแหละ แล่นมาล่ะ นั่นแหละ แต่เวลาเจ้าของเป็นทุกข์เนาะ แล่นหาเพิ่น อยากให้เพิ่นหาแนวมาเติมสุขให้เจ้าของ มันปรารถนาความสุข ได้เทียบเจ้าของเอาเองตั๊ว เทียบเบิ่งคักๆ ชาตินี้แต่กูบ่พ้น ได้เป็นเบิดทุกอย่าง มันเป็นพร้อมกันดอก มันสิค่อยๆ ไต่ไปเป็นเรื่อยๆ ดอก มันสิค่อยๆ ลำดับเป็น ตกนรกแล้ว นรกแปดหลุมนี่ บริวารอย่างละ 2,000 ตามความหนักความเบา ไล่มา เป็นเปรต 12 ชนิด ตามความหนักความเบาอีกเด้ บ่แม่นว่าชนิดเดียวเด้ เปรตนั่นนะ ตามความหนักความเบา ที่เจ้าของเฮ็ด โลภแฮงหรือแบบใด แล้วก็สัตว์เดรัจฉานใดที่ไปเคยทำลายเบียดเบียนมันไว้ คิดเบิ่งเอา ได้รับเบิด บ่แม่นว่าสิเรียงลำดับมาทั้งเบิดเด้ บาดนี้บางทีมาเกิดเป็นหมา เสือกไปหากัดไก่เขาอีกเนาะ ถืกเขายิงตาย โมโหเขา โมโหคนยิง โมโหคนเอาไปตีไปฆ่าเนาะ ตกนรกลงไปอีกซะก่อน นี่กรรมปากคอกคารุกรรม นั่นแหล้ว จังพวกนี้ก็ยังซ่อนไว้คือเก่าเด้ มันธรรมดาเด้เรื่องอันนี้ นั่นแหละ จังว่าให้ทุกคนเปรียบเทียบตัวเอง สร้างบุญกุศล ทำบุญหนีบาป บุญกุศลกับบาปอกุศลนี่อันใดมันมากกว่ากัน ทีนี้ตอนนี้เฮาสำนึกได้แล้วนี่ แม่มึงกูบาป 99 ล้านเปอร์เซ็นต์นี่ บุญกูหาก็มีติปิเดียว จักดีบ่ดีบ่มีเลย มันจักติปิบะ มันบ่มีซะด้วยซ้ำไป แม่นบ่ล่ะ อิหยังที่มันเป็นบุญ การช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทน การให้ทาน การหมู่นี้มันอิหยังมันเป็น จักบ่ล่ะ ก็คิดเอาตั๊ว เทียบแล้ว ปู๊น ถ้าแม่นเสาธงบาปก็เลย สุดสายตาท้องฟ้า เหลียวเบิ่งบุญเจ้าของบ่มี มีแต่ความเย่อหยิ่งเจ้าของ มีแต่ดูถูกคน มีแต่เว้านั่นนี่นี่ มีแต่ลัก มีแต่ฆ่า เนาะ อีหลีนี่แหล้ว ก็เริ่มต้นได้เด้ล่ะ วือวือวือขึ้นไปมันต้องแซงดอก โดยเฉพาะบุญที่เฮาลัดสั้น คือหยัง ภาวนา บุญลัดสั้น แต่บุญอันเป็นสาธารณะคือหยัง บวช เข้าใจบ่ล่ะ มันสิแผ่กระจายออกได้หลายกว่านั้น อานิสงส์ของการบวชมันบ่ธรรมดาเด้ ตั้งใจบวชโดยตั้งใจ 60 กัป เนี่ย แต่เฮาบ่ทำบ่ผิดเลยนี่ เฮาสิเวียนว่ายตายเกิดอยู่ในเฉพาะพุทธศาสนาถึง 60 กัป โอ้ย กูบ่ไปแหมงปานนั้นก็ได้ตั๊ว กูก็เอาแหมงชาตินี้ก็ได้ตั๊วเนาะ ก็สิไปเอาอิหยังอานิสงส์มัน นี่เว้าให้ฟัง เรื่องว่าอานิสงส์ บ่ทำผิดอิหยังนะ ถึง 60 กัปได้ นี่แหละอานิสงส์การตั้งใจบวช อันนี้บวชแล้วรักษาธรรม รักษาวินัย ปฏิบัติเข้าสู่ศีลธรรมได้ ได้รัตนตรัย บวชบ่แม่นว่าแต่สิรัตนตรัยเด้ บางคนมันก็จังถือผีถือสางนางไม้เทวดาอยู่เด้ แม่นบ่ล่ะ ยังไปเดรัจฉานวิชา ยังไปเดรัจฉานคาถา คุยกันตั้งแต่เรื่องหาอยู่หากินแบบชาวโลก คำว่าเดรัจฉานคาถา คาถาแปลว่าพูดคุยกัน อยากบ่นี่ นั่นแหล้ว เดรัจฉานวิชาหากินอย่างสัตว์ ประเภทนี้ ไสยศาสตร์ก็เอิ้นว่าเดรัจฉานวิชา บวงสรวง ดูดวง ดูฤกษ์ เอิ้นเดรัจฉานวิชา หากินอย่างหมา พวกนั้น เข้าใจบ่ล่ะ นั่นแหละ บัดนี้เฮาบวชแล้วตั้งใจใน บ่เชื่อหยัง กูเอาธรรมเป็นใหญ่ นี่เห็นบ่ พุทธธรรมสงฆ์อย่างเดียว เป็นธรรมเป็นใหญ่ นั่นแหละ ส่วนนั้นมันก็ตัดอบายเดียวเด้ เห็นบ่ล่ะ อีกอย่างการบวชก็เป็นการสืบทอดพุทธศาสนา เป็นการให้ทานอย่างหนึ่ง เข้าใจบ่ ทานการฆ่า การลัก การปล้น การจี้ ขี้เหล้าเมายา เข้าใจบ่นี่ จั่งซั้นแล้ว ทีนี้ก็มีการสูงสุดนั่นคือภาวนา ทรงฌานเจริญฌานได้แม้เพียงแค่ปฐมฌาน ดีบ่ดีได้โสดาสกิทาคาไปเลย ใช่บ่ล่ะ นั่นแล้ว ต้องให้มันรู้จักมันเป็นการทรงฌานเจริญฌาน เพียงแค่ปฐมฌานนี่ ก็สามารถได้มรรคผลได้แล้ว เข้าใจบ่นี่ มันบ่แม่นของยากของหนักหนาอิหยังเด้ อันปฐมฌานนี่ก็ได้แล้วเด้ คนที่ได้โสดาสกิทาคาไปก็ต้องมีฌาน ปฐมฌานเป็นเครื่องรองรับอยู่แล้วนะ บ่แม่นเข้านั่งหลับตามิดอิงติ้ง ไปเข้านิโรธสมาบัติอิหยัง บ่แม่นแบบนั้น คนที่เข้านิโรธสมาบัติได้ มันพระอรหันต์พุ้น เข้าใจบ่ล่ะ แล้วก็ชำนาญในการเข้าสู่สมาบัติ 8 ตัว รูปฌาน 4 อรูปฌาน 4 รู้ในอาการ อากาศบ่มีหม่องจบ ความรู้สึกบ่มีหม่องจบ สิว่ามีหรือบ่มีก็ว่าบ่มีหม่องจบ สิว่ามีสัญญาหรือบ่มีสัญญาก็บ่มี ก็ไปพุ้นตัว เข้าไปตัวนะ โอ้ย สิเว้าไปหยังดอก เนาะ ตั้งแต่นิ่มๆ นวลๆ อยู่หัวเด้อนี่ก็จักสิมีบ่มี สิไปหาเว้าสมาบัติ 8 สมาบัติ 9 อิหยังเนาะ สมาบัติ 9 เคยยินว่าจั่งซี้ รูปฌาน 4 อรูปฌาน 4 มันเข้าเรียงลำดับไปเรียบร้อย มันก็เป็นสัญญาเวทยิตนิโรธสมาบัตินั่นตัว ก็เลยเอิ้นว่าสมาบัติ 9 นั่นแหละ มันบ่แม่นเรื่องธรรมดาว่าสิมาเว้าเล่นๆ แนวจั่งซี้เนาะ อีกอย่างหนึ่งเฮาก็เฮ็ดบ่เป็นก็เลยบ่เว้า เฮ็ดบ่เป็นเด้ เว้าซื่อๆ เว้าจั่งซี้ล่ะ นั่นแหละ เอาแต่แค่ว่า สัญญาเวทยิตนิโรธ โดยบ่ต้องไปเข้าอิหยังก็ได้ตัวเนาะ อยากว่าวิธีดับสัญญา อยู่กับลมหายใจนี่ ทรงฌาน เจริญฌานด้วย แค่ปฐมฌานนี่ก็ดับสัญญาแล้ว จักบ่นี่ ความคิดมันบ่ไปหาเรื่องเก่าๆ เวทนาหมายถึงความรู้สึกพอใจบ่พอใจ มันเกิดบ่ได้ มันก็เป็นจิตหนึ่ง รู้อยู่ในลมหายใจนี่ อยู่ในกายเวทนาจิต จิตเวทนากาย รวมกันนี่ นั่นแล้ว ปัญญาแทรกซ้อนเข้าไป เห็นความเกิดดับ หายใจออกมันก็เกิด หายใจเข้ามันก็ดับตัว ฮู้แม้กระทั่งความคิดเจ้าของ เอา เมื่อกี้กูคิดถึงบ้านเว้ย ดึงกลับมา ก็เกิดดับกับบ้านแล้ว ในระหว่างดึงกลับมา มันอยู่กลางนั่นแหละ ความว่าง เรียกว่าล่ะ มันเร็วโพดเนาะ จั่งซี้ นั่นแหละ ปฐมฌาน ก็เอาละ เฮ็ดไปเรื่อยไป เรื่อยไป อันโจร นายโจรฆาต ฆ่าโจร 35,000 คนนะ ก็ยังบรรลุอนาคามีได้ตามตำรา บ่แม่น อรหันต์ในขณะสิ้นใจ ในขณะนั้น นั่นแหละ เนี่ย คือฆ่าคนบักหลายพุ้นเนาะ พวกโสเภณีเด้ บัดนี้ อรหันต์ตั้งหลาย แม่นบ่ซั่น รู้จักบ่บุ นางอิหยัง เขาเอิ้นนางแพศยานี่ก็ได้บรรลุอรหันต์ เขาชื่อจริงจักชื่อว่าจั่งใดดอก แล้วก็นางอัมพปาลีมื้อนี่ก็ได้อรหันต์เด้ นางแพศยา นางอัมพปาลี นางสุมนา นางปทุมะ สิริมา เขายังเขียนว่าได้โสดาบันแม่นบ่ บ่แม่นอีก ลาวไปตกค้างอยู่ข้างบนพุ้น ลาวก็ไปต่อข้างบนเด้ สิริมา นี่โสเภณี ทั้งหลายผัว ทั้งแท้งลูกตัวเนาะ ให้กำลังใจเด้อ บ่แม่นให้ไปเฮ็ดเด้ ให้กำลังใจ ให้ทางออก ว่าทุกคนมันยังมีทางออกอยู่ ธรรมะนี่บ่ได้จนตอกจนมุม เว้นไว้แต่อนันตริยกรรม ฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ ไผสิฮู้ล่ะว่าไผเป็นอรหันต์เนาะ เฮ็ดสงฆ์แตกแยก ไปยั่วพระสงฆ์ในวัดนี่แตกกัน ให้เขาผิดกัน หรือวัดนั้นวัดนี้มาให้ผิดกัน แม่นว่าซั่น ฆ่าพระพุทธเจ้า พวกเจ้าสิไปฆ่าเพิ่นอยู่ไสเดี๋ยวนี้ เนาะ เอา สมาทาน